the economic slump and fasten the pace of the economy while finding a fitting solution to the hardest hardship our citizens are facing from the tsunami aftermath. Also, special attention is given in the budget not to stall any of the key developmental projects. The proposed budget for the year 2006 is 920,767,325 rufiyaa. The amount of revenue the government expects in the year 2006 is 8,698,864,200 rufiyaa, which means the proposed budget for the year 2006 faced a deficit of 321,903,125 rufiyaa. The highest number of the fund that had been allocated in this budget is for social development projects. 2006 ވަނަ އަހަރުގެ ބަޖެޓުން ޚަރަދުވާނެ ކަމަށް އަންދާޒާ ކުރާ ޖުމްލަ ޚަރަދުގެ ތެރެއިން ރިކަރެންޓް ޚަރަދުގެ ގޮތުގަ ޚަރަދުވާނެ ކަމަށް ލަފާ ކުރެވެނީ 4993.4 މިލިއަން ރުފިޔާ. މިއީ މި ހިނގާ 2005 ވަނަ އަހަރުގެ ބަޖެޓުން ހިނގާނެ ޖުމްލަ ޚަރަދު ކަމަށް ލަފާކުރާ އަދަދަށްވުރެ 17% މަތީ އަދަދެއް. ކެޕިޓަލް ޚަރަދުގެ ގޮތުގަ ހިނގާނެ ކަމަށް ލަފާ ކުރެވެނީ 4027.4 މިލިއަން ރުފިޔާ. 2006 ވަނަ އަހަރަށް މި ހުށަހެޅި ބަޖެޓުން ހިނގާނެ ކަމަށް ލަފާކުރާ ޖުމްލަ ޚަރަދުގެ ތެރެއިން އެންމެ ގިނަ ފައިސާ ޚަރަދު ވާނީ އިޖްތިމާޢީ ތަރައްޤީއަށް. އިޖްތިމާޢީ ތަރައްޤީއަށް ހިނގާނެ ކަމަށް ލަފާ ކުރެވެނީ 4421.6 މިލިއަން ރުފިޔާ. އެއީ މުޅި ބަޖެޓުގެ 49%. ރައްޔިތުންނަށް ދެވޭ އާންމު ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުކުރުމަށް ހިނގާނެ ކަމަށް ލަފާ ކުރެވެނީ 2516.7 މިލިއަން ރުފިޔާ. އެއީ މުޅި ބަޖެޓުގެ 27.9%. އިޖްތިމާޢީ ތަރައްޤީއަށް ކުރާ ޚަރަދުތަކުގެ ތެރެއިން ތަޢުލީމަށް ހޭދަވާނެ ކަމަށް ލަފާ ކުރެވެނީ 1172.6 މިލިއަން ރުފިޔާ. މިއީ 2005 ވަނަ އަހަރުގެ ބަޖެޓުން ތަޢުލީމަށް ޚަރަދުވާނެ ކަމަށް ލަފާކުރި ވަރަށްވުރެ 40% މަތީ އަދަދެއް. އިޖްތިމާޢީ ތަރައްޤީއަށް ކުރާ ޚަރަދުތަކުގެ ތެރެއިން ޞިއްޙަތާ ވެލްފެއާ ޚަރަދުވާނެ ކަމަށް ލަފާ ކުރެވެނީ 1028.8 މިލިއަން ރުފިޔާ. މީގެ ތެރެއިން ޞިއްޙަތަށް ޚަރަދުވާނެ ކަމަށް ލަފާ ކުރެވެނީ 768.2 މިލިއަން ރުފިޔާ. މިއީ 2005 ވަނަ އަހަރާ އަޅާ ބަލާއިރު 51% މަތީ އަދަދެއް. ބަޖެޓުގަ ކެޕިޓަލް އިންވެސްޓްމަންޓް ޕްރޮގްރާމް 2000 ބަޖެޓުގަ ކެޕިޓަލް އިންވެސްޓްމަންޓް ޕްރޮގްރާމަށް 2900 މިލިއަން ރުފިޔާއަށްވުރެ ގިނަ ރުފިޔާ ކަނޑައެޅިފައިވޭ. އެއީ މުޅި ބަޖެޓުގެ 32%. ވޭތުވެދިޔަ އަހަރުތަކެކޭވެސް އެއްފަދައިން އަތޮޅުތަކުގެ ދިރިއުޅުމުގެ ފެންވަރު ރަނގަޅުކޮށް، ރައްޔިތުންނަށް ދެވޭ އަސާސީ ޚިދުމަތްތައް ފުޅާކުރުމަށް 2006 ވަނަ އަހަރުގެ ބަޖެޓުގަ 3946.3 މިލިއަން ރުފިޔާ ހިމަނާފައިވޭ. މިއީ ސީދާ އަތޮޅުތަކަށް ހިނގާނެ ކަމަށް ލަފާކޮށްފައިވާ އަދަދު ކަމަށް ވިޔަސް، މިއަދަދުގެ ތެރޭގަ ނުހިމެނޭ ކިތަންމެ ޚަރަދެއް އަތޮޅުތަކަށް ފައިދާ ލިބޭ ގޮތަށް ސަރުކާރުން ކުރައްވަމުން ގެންދަވާތީ، ޙަޤީޤަތުގަ އަތޮޅުތަކަށް ކުރެވޭ ޚަރަދު މިދެންނެވި ޚަރަދަށްވުރެ މާ ބޮޑުވާނެ. The Minister of Finance and Treasury, Mr. Qasim Ibrahim, answered questions raised by members pertaining to the budget. During the discussion stage of the budget, four members spoke on the issue. Additional members were in queue to speak when today's sitting ended. Prior to the submission of the proposed state budget at today's sitting, Minister of Planning and National Development, Mr. Hamdun Hamid, was asked a parliamentary question by North Huvadhoo Atoll member Mr. Mohammed Salim, to which he provided answers. Today's sitting, attended by 45 members, was chaired by the Speaker of the People's Majlis, Mr. Ahmad Zahir. After the end of today's session, Minister of Finance and Treasury, Mr. Qasim Ibrahim, in an interview to Television Maldives, said that the proposed budget for 2006 is the biggest budget to be proposed in the history of Maldives. ފަހަރު ހުށަހެޅި ބަޖެޓުގެ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ ކަމަކީ، ރައްޔިތުންނަށް ދެވޭ ޚިދުމަތް އިތުރުކުރުމަށް އާންމުންގެ މެދުގަ މި އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ހަމަހަމަ ބެހިގެން ދާނެ އުސޫލުތަކެއްގެ މައްޗަށް ބިނާކޮށްގެން. ދެން ހަމަ އެހެންމެ އޭގެ އިތުރަށް މިހާރު ރާއްޖޭގަ އިންވެސްޓްމަންޓް، ކެޕިޓަލް އިންވެސްޓްމަންޓުގެ ޚަރަދު ވަރަށް ބޮޑުތަން މައްޗަށް ގޮސް އޮންނާނީ ރިކަރެންޓް ޚަރަދާ އަޅާ ބަލާއިރު، މީގެ ކުރީ އަހަރުތަކާ އަޅާ ބަލާއިރު. ހަމަ އެހެންމެ ދުވަހަކުވެސް މިހާތަނަށް ހުށަހަޅާފަ ނުވާވަރުގެ ބޮޑު ބަޖެޓެއް. މީގެ ސަބަބުން ރާއްޖޭގެ އެކި އެކި ތަފާތު ކަންކޮޅުތަކުގެ ދާއިރާތަކުގެ މީހުންނަށް ވަޒީފާ ލިބުމުގެ ފުރުސަތު ވަރަށް ބޮޑުތަން މައްޗަށް ޖެހިގެން ދާނެ މި އަންނަ އަހަރު އިރާދަކުރެއްވިއްޔާ ފެށުމާ ގުޅިގެން. އެންމެ ޚާއްޞަކޮށް ފާހަގަކޮށްލެވެނީ ރާއްޖޭގެ އިތުރަށް ޓޫރިޒަމް ތަރައްޤީ ކުރުމުގެ ގޮތުން 35 ރަށެއް ދޭން ހަމަޖެހިފަ މިވަނީ. އޭގެ ސަބަބުން އެ ރަށްތައް ދޫކުރުމާ ގުޅިގެން އެތައް ހާސް ބައެއްގެ ވަޒީފާ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން އުފެދިގެން އަންނާނެ. އެ ވާހަކަ ތަކުރާރުކޮށް މި ލެވުނީ. އެއީ މިއަދު އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލައެއް ކަމަށް ދެކޭތީ. ހަމައެހެންމެ ސުނާމީގެ ޖެހިފައިވާ، ސުނާމީ ކާރިސާގެ ސަބަބުން ގެއްލުން ލިބިފައިވާ ހުރިހާ ދާއިރާތަކެއްގެ އުޅޭ މީހުންނަށް އިތުރަށް އެ މީހުންގެ ދިރިއުޅުން ތަރައްޤީ ކުރުމަށާ އަދި ގެދޮރު ބިނާ ކުރުމަށް ބޭރުގެ ރެޑް ކްރޮސް އޭޖެންސީތަކުން ލިބޭ އެހީތަކުގެ އިތުރުން ސަރުކާރުން ތަފާތު ކަންތައްތަކެއްގެ އެހީތެރިވުމަށް ބަޖެޓުގަ ޚަރަދު ކަނޑައެޅިފައިވާނެ. އެހެންމެ ރާއްޖެތެރޭގެ ތަރައްޤީއަށް ވަރަށް ބޮޑު ޚަރަދެއް ދުވަހަކުވެސް މިހާ ހިސާބަށް ކަނޑައެޅިފަ ނެތްވަރުގެ ބޮޑު ބަޖެޓެއް ކަނޑައަޅާފައިވާނެ. The Executive Director of the Maldives Constituency of the World Bank, Mr. Mahdi Ismail Al Jazzaf, has arrived in the Maldives on a two-day official visit. Chairman and Managing Director of Kuwait Gulf Link Transport Company, Mr. Saeed Dashti, accompanied him in this visit. They were welcomed at the Malé International Airport by Minister of State for Finance and Treasury Abdullah Jihad and Executive Directors of the Ministry Ismail Shafiq and Mohammed Naseem. Mr. Mahdi Ismail Al Jazzaf met with the Ministers of Finance and Treasury Qasim Ibrahim today. During the meeting, both of them discussed about the projects carried out under the assistance of the World Bank. In addition to this, delegates participated in the signing ceremony of the minutes of the second emergency recovery loan negotiations, which is to be approved by the World Bank due to the tsunami disaster. During this visit, discussions would be held between the delegation and officials of the Ministry of Finance and Treasury about the assistance provided so far and aid to be given to the Maldives by the World Bank. 5.6 million American dollars were donated and $8.4 million were given as loan by the World Bank to reconstruct and rebuild the country. The Commissioner of Elections has said today that Islamic Democratic Party has been given official registration. According to the Commissioner of Elections, Islamic Democratic Party has been registered under the Regulation of Political Parties 2005, since IDP has completed the requirements as per stated in Article 11 of the said regulation. The Islamic Democratic Party is the fourth political party to be registered in the Maldives. The other three parties are Maldivian Democratic Party, Dhivehi Rayyithunge Party and Adalath Party. The President today extended his warm congratulations to the Islamic Democratic Party on attaining full registration as a political party. In a phone conversation with one of the senior executives of the Islamic Democratic Party, Mr. Umar Nasir, the President expressed his confidence that the Islamic Democratic Party would extend its support